보이드 헤어 디자인 창수입니다. 오늘 제가 보여드릴 스타일은 드라이기를 이용한 일회용 펌 스타일로 스핀 펌 스타일을 연출해 보도록 하겠습니다. 모발을 손으로 꽉 쥐는 듯한 느낌으로 쥐어주시면서 열을 주시는 거예요. 조금 더 웨이브 느낌을 강하게 하고 싶다고 생각하실 때는 모발을 모아주세요. 왁스로 스타일링을 할 건데요. 여기에서 제가 드릴 수 있는 또 두 번째 포인트는 노멀한 왁스보다는 약간 하드한 느낌의 왁스를 전체적으로 모발을 털어주면서 바르시면 드라이를 하시고 잡았던 형태감이 조금 더 사시거든요. 러프하고 약간 펑크한 느낌을 표현하는 거기 때문에 너무 정갈한 느낌보다는 약간 떠있는 느낌. 자, 이렇게 해서 드라이기를 이용한 일회용 스핀 펌 연출을 해보았습니다.